ជម្រាបសួរអ្នកទាំងអស់គ្នាខ្ញុំរស់ Tyler ជួបគ្នាម្ដងទៀតហើយនៅក្នុងវីដេអូបង្ហាញពីការកាត់ដេរតែថ្ងៃនេះសូមជម្រាបវីដេអូមុនមួយសិនថ្ងៃនេះចង់បង្ហាញពីពីបូនេះពីបូនេះណាដែលកំពុងតែផ្ទុះដែលស្រីៗពីច្រើនគាត់ចូលចិត្តប្រើថ្ងៃនេះខ្ញុំបង្ហាញពីរបៀបដេរទាំងអស់គ្នាអ្នកទាំងអស់គ្នាអាចមើលវីដេអូនោះទៅហើយធ្វើវាដោយខ្លួនឯងដោយមិនបាច់ចាំបាក់ទៅទិញទេព្រោះឯងវាថ្លៃណាខ្ញុំសួរគេ16ដុល្លារនេះបូជាង16ដុល្លារបាទយើងធ្វើខ្លួនឯងក៏វាអស់6ដុល្លារដូចគ្នាប៉ុន្តែវាបានច្រើនអញ្ចឹងណាអញ្ចឹងអ្នកទាំងអស់គ្នាអាចអនុវត្តតាមវីដេអូដែលខ្ញុំរៀបរាប់ខាងក្រោមដើម្បីដេបូម៉ូតនឹងបានអ្នកទាំងអស់គ្នាត្រូវមានឧបករណ៍ទី1គឺជើងបូជើងបូនេះអ្នកទាំងអស់គ្នាអាចរកទិញនៅតាមទីផ្សារបានហ្នឹងហើយមានទាំងអស់គ្នាអានេះក៏យើងអាចរកទិញតាមដែរឥឡូវខ្ញុំណែនាំមកមុខសិននេះឧបករណ៍ទី1គឺជើងបូទី2គឺស្បៃស្បៃដែលយើងសម្រាប់យកមកកាច់បូហ្នឹងណាហើយនឹងទី3គឺនេះអានេះកំភ្លើងបាញ់កាវពេលអ្នកទាំងអស់គ្នាប្រើវាអ្នកទាំងអស់គ្នាដោតកាវនេះកាវទៀននេះចូលមកហើយដោតភ្លើងទៅវាក្តៅដល់ពេលអ្នកទាំងអស់គ្នាចុចទៅវាហៀរទៀនតាមនេះមកអានេះយើងទុកសម្រាប់បិទឲ្យវាភ្ជាប់ជាមួយនឹងសាច់បូហ្នឹងហើយទី3គឺមានអីទេឈៀកកត្រៃហើយដីសហ្នឹងហើយរបស់ប្រើប្រាស់មានតែប៉ុណ្ណឹងតោះឥឡូវយើងចាប់តាមធ្វើទាំងអស់គ្នាបងអ្នកទាំងអស់គ្នាគ្រាន់តែបត់កណាត់ស្បែករបស់យើងនឹងជា2រឹមទល់រឹមមកហ្នឹងហើយបត់ជា2រឹមទល់រឹមចាំមកតោះអ្នកទាំងអស់ចាប់តាមកាត់នេះអមជាងនេះអ្នកទាំងអស់នេះជាវាត្រង់ស្អាតទាំងមកអ្នកទាំងអស់នេះចាប់តាមកាត់មកនេះវត់ពីនេះមក22លេខ22លេខ22លេខហ្នឹងហើយអញ្ចឹងមក22លេខពីលេខមកដល់នេះគឺកាត់ចឹងមកអានេះបានមួយបានសិលឹកបោះបោមួយណាអ្នកនរគ្នាហ្នឹងហើយអានេះបានមួយអានេះផ្នែកយើងអានេះសិលឹកបោដែលយើងយកមកដាក់ចំកណ្ដាលនេះណាហើយដល់ពេលទី2ទី2គឺយើងដេរដើម្បីសោកចូលក្នុងបូនេះយើងដេរកណាត់ហ្នឹងដើម្បីស្រោបសោកចូលក្នុងបូនេះកុំឲ្យវាឃើញជាតិជ័រនេះហ៎ហ្នឹងហើយតោះយើងចាប់តាមកាត់បងប្អូនគ្នាយើងរក្សាកណាត់នៅបាត់ទី2អញ្ចឹងដដែលហ្នឹងហើយតោះដល់យើងចាប់តាមកាត់មកយើងវាស់វាយើងបាត់សាកសិននេះខ្ញុំកាត់វា4លេចុះខ្ញុំកាត់វា4លេចេះមកយាយយ៉ាងលឺកាត់វា4លេចឹងមកអ្នកទាំងអស់គ្នាកាត់4លេចឹងមកដូចមិញដែរមិញមុននោះយើងកាត់22លេដល់ពេលដាក់ខ្សែសម្រាប់សុកចូលបូនេះយើងកាត់តែ4លេទេហ្នឹងហើយអ្នកទាំងអស់គ្នាបត់មិនចេះបត់ជា2អញ្ចឹងអ្នកទាំងអស់គ្នាយកទៅដេរជាមួយម៉ាស៊ីនអ្នកទាំងអស់គ្នាបត់ជា2អញ្ចឹងមកអ្នកទាំងអស់គ្នាយកទៅដេរជាមួយម៉ាស៊ីនដេរល្មមមកយើងសោកចូលនេះប៉ះអ្នកទាំងអស់គ្នាបត់ចេះមកអ្នកទាំងអស់គ្នាស្មានអញ្ចឹងមកនេះយើងដេរមកល្មមអញ្ចឹងមកយើងទុកសោកសម្រាប់សោកចូលយកបូននេះដើម្បីសោកចូលហ្នឹងហើយនេះតាមប៉ះនេះមកអានេះខ្ញុំប្រើ2ជាន់ព្រោះបើយើងប្រើមួយជាន់វាស្ដើងពេកពេលដែលយើងសោកនេះចូលមកវាឃើញខ្លាំងវាឃើញពណ៌ច្បាស់តែយើងដាក់2ជាន់វាក្រាស់ល្មមចេញមកនេះវាមើលឃើញពណ៌សុគមបន្លំបន្លំប៉ណ្ណឹងវាស្អាតតែប៉ានេះអត់អីទេហ្នឹងហើយមើលឃើញប៉ានេះនៅតែស្អាតតែបើយើងប្រើមួយជាន់វាស្រាលពេកណាហ្នឹងអញ្ចឹងឥឡូវយើងបានប៉ានេះហើយយើងយកទៅផ្គុំទាំងអស់គ្នាតោះយើងចាប់ដាំដេហ្នឹងហើយហ្នឹងហើយកណាត់ដែលខ្ញុំឲ្យអ្នកទាំងអស់គ្នាកាត់មុនហ្នឹងណាឥឡូវយើងមិនបានរុករៀងចេះឥឡូវយើងចាប់ដាំដេយើងបត់វាជា2អញ្ចឹងមកហ្នឹងហើយយើងបត់វាជា2យើងចាប់ដាំដេមកយើងដេរមួយលេខទៅព្រោះយើងទុកធ្នេមួយលេខពួកទំហំមកបោយើងហើយនឹងយើងចង់បានត្រឹម10លេខយើងទុកធ្នេមួយលេខមកយើងដេរទៅហ្នឹងហើយយើងចាំរត់មកស្បៃនេះទាំងអស់នេះដេររៀងទៀងក្រោយទៅទៅទីម៉ាស៊ីនខាងក្រោយទៀតទៀងកណាត់ទៀងខ្ញុំអត់រួយ
อันยังจอนหายมือจืดง่ายยังจะยังเดทายมือจืดที่ทำไมเบียกระจวบอ่อนวิอัดทับตายมวยเตี๋ยอากาศแต่ยมเอาเนี่ยต้องเอาเนี่ยกัดกระนัดสบายบูนเลยจังไงยมอัดยมมาปลาเวงได้ซาตายเนี่ยสบายบูนเลยหายในยมยมได้เป็นในตะเคยเนี่ยบองบองมันต้องเอาขณีเนี่ยยมได้เป็นในตะเคยจังไงแต่ยมโดยจีกระนัดมาเวงยมโดยจีกระนัดมาเวงจังกัดเนี่ยต้องเอาเนี่ยกัดตุ่มหอมบูนเลยจังแบบปั้นขณีเตอร์นั่งไงกัดแบบปั้นขณีจังไหมต้องเอาเนี่ยบัดจีปีมาบัดไปจีปีมาให้เดเตอร์นั่งไงในยมบัดไปจีปีจับตามเดตำรำเบนอีสันนั่งวัวตั้งนั่นเนี่ยต้องเอาคันนี้วัวละโม่มาโบลงตัวเนี่ยคันนี้เนี่ยย้อมละโม่มองปั้นมาโบนั่งมองต่อยังต่อทีอะไรยังบานบันดังไงไงยังบานบันดังยังกัดวีไอซ์อาร์ตยูไอซ์ซอลปันไอซ์ซอลติดจังหวะบานไงกับไปซอสปนังเอาบ้านนะฮะตอบเนาะยื่นประหลอดเต๋อแต่ตอนนี้อาจจะโยเชิงถูกอ่ะบันไดตอนนี้เนี่ยมีอันนี้โดยย่อมเต้นแต่ตอนนี้โยเชิงถูกแต่ตอนนี้ประหลอดมือเชิงถูกกับเจนได้ดาวเชิงถูกมาให้รุกไปเต๋อยังไงรุกได้ย่อมจังเนาะแต่ย่อมยังมีก้นตุลวิเนี่ยย่อมสรุปประหลอดยังไงประหลอดไปจังเนาะปลอดวีเจนมาอ้อมมากเลยสร้างยมวันนี้ชิงเตียยมผัวใบนังจังยมปลอดวีบานแต่ปนังโยปนังแต่ปนังวิกรบไปวิลโมมาเนี่ยมาให้ปลอดวีเจนกระไรยังมาฮึมตั้งแต่บานลูกเรียงจังไงเถอะเอ๋บานลูกเรียงจังฮันตกมาหลายสันตั้งแต่เนี่ยปลอดอันนี้มวยเตียนปลอดอัฐมนี่มวยเตียนอันนี้ในตั้งแต่เนี่ยอาจปลาโยเชี่ยยังรุกธรรมดาก็เติร์ดได้ปลดจมูกได้เติร์ดได้อาจารย์นี่ปลดดันจังจังมาจมูกได้ติดติดจังมาเรื่องบานจะหายประตอบมาเนี่ยต้องเอาเนื้อโยต่ออุดเอาวิตาแปดเนี่ยเราเรียนใจมาดัดเนี่ยนี่ทำให้ไอ้จอมกระดาใจนี่สมาใจมาเนี่ยบันเปยังอยู่แต่จับจีโบวิสอาดนะนั่งเนี่ยแล้วยังบานปนิหายยังอยู่แต่อดเวียนั่งไงแล้วยังสมอดเวียสันนั่งไงในต่างอ่ะเนี่ยเนี่ยเจียเชิงโบเลยยังประหารยังต้องให้ตั้งวิตาโบนั่งไงให้นั่งกระนัดแต่ยังปลอดซากราวนั่งไงแล้วไปปลอดหายแต่ในต่างอ่ะให้ยังมาโซโจลยมจังมั้งเห็นไหมโซโจลยมจังมั้งเนี่ยยมในต่างอ่ะให้โซมาไปเฮียกระนัดเนี่ยพอดมาเฉยแต่ในต่างอ่ะให้ยังมาโจเดียงชุบชุบบุกติดจังแต่กับบานแต่ยมจะตกnhóm tục của tôi chẳng tích đầm bay à của tôi nhé vì sâu chồ vì sâu chồ cho mũi sọ sâu chồ mũi sọ mà mình được xây đấy nhá sâu chồ tôi bị cho bị ọt thẹn nàng ngày chẳng nhóm tục tịch và đang ở lại nhóm sâu ba đấy nhóm chập đang thợ bồ đã đạp bị lớn nó ngay tại ngọc niềm mờ nhiệt tí muối à cái lái cái nát đại dương lọt hai nữa nhá nè tại ngọc niềm vô sai mai mà vua máu vô mai mà vua luôn mà vô bật toàn vua các bạn tùng hồng vía tí muối cứ nè ở hà sấp dương to dây máu và vài anh vía tí muối cứ hà sấp và muối lệสำหรับอะไรยังปลอดให้ยังอุดสะอาดจังอ่ะนี่จวนตีมุ้ยนี่ฮะสับมุ้ยเลยจวนตีปีนี่ต้องเอาเนื้อปลาปล่อยวิ่งใส่สับปรำมุ้ยเลยจวนตีมุ้ยฮะสับปรำมุ้ยจวนตีปีใส่สับปรำมุ้ยยังจับดาวมั้ยยังจับดาวมาตีปีมั้ยนี่ยังมาตีปีใช่ไหมเอาจอมกระดาษจังมั้ย
ยังมาจปีจำกระดาจังมั้งยังตัวจำมวยตามมาได้ยังมาจปีมั้งไอจำกระดาจังมั้งยังตัวจำมวยทีไอจำกระดาจำกระดาจังโดยขณีนั่นต่างขณีไปตามมั้งนั่นต่างขณีตรวจเลยขณีใช่มั้งหนึ่งแต่มาโจลใดนั้นมาโจลเยอะดาวบ่จังมั้งตะกุยก็ตัดเวียนติดมั้งใช่กับไอวิลโบมั้งนั่นไงtới nè con nên đặt chân máu đi ở trong cái đá chân mắt tới nè con nên đan từ nè nè con nên đan chân mắt đan chân mắt nè dương ban bình năng ấy nè dương ban bình năng này và tọt mà tiếtbà bây giờ ban bản năng hai và tao mà tiếp dương chạp máu dương chạp về máu nè muối muối các con thấy đoạn chui bản năng trình ở hó muối pí bảy muối pí bảy thế về play bay năng về pan pan nghề sạt máu bảy nhé ban bản năng hai cái nhé ban bản năng hai là con thấy rung viên tịch máu nè mà chui dương nữa nhéจับไปปีไปจวนยังมั้งนิมบอกยังเริงคลายติ๊กแต่ไอ้ยังเธอปนังยังไทม์มาจวนไปจวนเดียวนำไปไปจวบนี่อะไรรุมนั่งไงแต่ก็ไม่ไปยานนะใบยังรุมสเตอร์แบบจวบไปต่อยังรุมเริงคลังติ๊กนี่ต่อเห็นยังเห็นลางเริงโบติ๊กติ๊กยังเห็นแต่ตอนฮาวยังนะรุมดองเทียนตอนนั้นอันนั้นก็แล้วจะน้อยตั้งนั้นบางยังฟื้นสำหรับปลาครูนยังมองยังใบหัดบ้านเนี่ยฟื้นวิ่งไอ้จวบติดធ្វើវាជាប់បន្តិចអញ្ចឹងមកចាក់វាបានច្រើនជាន់អញ្ចឹងមកហើយយើងរុំវាមកណា1 2 3 4រុំវាមកជាប់ណាអ្នកទាំងគ្នារុំវាមកជាប់ទៅហើយយบ้านโบยังไงพอตอนมาเทศน์นักเรียนโยนนี่โยมมาเมื่อจำจะน้อยกระดาษจะน้อยกระดาษบ่โบนั่งไงนักเรียนเมื่อเติร์สมานที่แม่จำกระดาษมั้งนี่อันนี้จงนี่กระดาษจังยมโยไอกระดาษจะนำติดมั้งนักเรียนโยไปเติร์สรัวเออวิเมื่อเคยวิเออดัดพลังอ่ะกระดาษจะนำจะนั่งมั้งกระดาษเคยยังติดมั้งนั่งไงกระดาษเคยยังติดมั้งไอเคยจะนำจังมั้งนี่กับเพลิงบังกาได้ยิงตราตับปลาแล้วไงยิงดันจังม้าเนี่ยยิงบังกาเรียตามตามนั่งติดจังม้าไอ้จังกาจราในบ้านนั่งมันจวบเนี่ยนั่งไงไอ้บังกาไงนั่งไงบังกาม้ายิงอยู่มันดันนี่ม้ายิงอยู่มันบัดตันอีสันจำไอ้สูติสันกาเนี่ยฮะกาตีนเรียจวบอ่ะยิงจำซ้อมเรียเลียดใดอ่ะเรียลองให้ตรูดจำไอ้จวบจังสันม้าบางปนังไงอย่างเงี้ยเนี่ยยังบัดจวบไอ้ยังบัดจวบบางปนังไงจมน้อยมวยเตี้ยได้เพื่อไอ้วิการจวบจึงนังเตี้ยนะอันนี้ยังกรอนตายเออเออเออทวยน่ะเอาให้มือปนังสั้นนั่งไงจำไอ้วิจวบสั้นปนังปนังสั้นนะนั่งยังบัดหายในตะกอนนี้จังไปยังบัดหายหายในตะกอนนี้ในตะกอนนี้มวยเตี้ยยังพลิกพลับในตะกอนนี้ตะกอนนี้เตยปลอดกันนัดอันนี้ในตะกอนนี้ปลอดอันนี้ฮะโดยปลอดโซโจตรงนี้จังฮะแต่ในตะกอนนี้ปลอดเร่งทอมยังติ๊กเมา
รื่องทอมจังติดแต่หนึ่งอันนี้อดนะอดเอาวิตาไปแต่หนึ่งอันนี้ฉันนั่งอดนะอดวิตาไปจังมั้งต่อมายังโยมบัดจิตเนี่ยยังจิตสนามนี่เหรอต่อหาแล้วยังมาจิตสนามต่างอันนี้ตะโบงก็ต่างอันนี้เนี่ยตาปีข้างเข่าใช่มั้งยังบรรยายในตีดเนี่ยจังเนาะต่อมาเนี่ยยืมด่านี่มวยจังสันต่างอันนี้จำเรียงมาเพลทไอวิสอัดติดนางเนี่ยยังบันยังมั้งจำแต่การยังเรียงทูติดอายะมั้งนางไงอะไรยังบานไงยังบานปนังไงยังบานปนังหายต่ออะไรยังจับดังรมยังจับดังรมมาយើងរំវាប៉ុណ្នេះហើយយើងមើលត្រឡប់មកមើលខាងនេះវិញមកមើលមកស្អាតចេះមកត្រឡប់មកមើលខាងនឹងអញ្ចឹងវិញហើយអ្នកទាំងអស់គ្នាបិទមកតង់ទៀតតោះឥឡូវយើងបានប៉ុណ្ណឹងហើយនេះអ្នកទាំងអស់គ្នាបិទអញ្ចឹងមកបិទបន្តិចអញ្ចឹងមកត្រឹមវាស្អាតទៅเราจะคอยไปจอบอ่ะข้างเลยนิดเดียวยังไทยมังกาอยู่ตอนนี้นิดเดียวมาสกุลจอมขนมกันนิดเดียวมาบันเยอะเต๋อแต่ปนังมายื่นเสร็จวิมายสะอาดมาต่ออะไรนั่งไงยังบัดหายยัยนั่งเห็นยัยเจนจิบโบมันจะสะอาดป่ะเจนจิบโบไอ้เห็นยัยนั่งอันนี้ต่อไงนั่งอันนี้วิดีโอบางยมมีแต่ปนังเงี้ยซึ่งคำแนะนำต่างอันนี้มือหายอายุการอนุวัตบานโดยครูนไอ้นาตามเตะเรียนครูนมาจังบานโมทำไมทำไมชีบันต่อติดแต่ตรงหนึ่งโบนี่หรือมือกับไอ้เซนติดเนี่ยน้องคนนี้อายคอมเมนต์ในขังกล้องวิดีโอนี่ในรอจมงอลยมหนึ่งจีเยี่ยมชลายในกรุ๊ปจมงอลกับโอจีในการรีเควสต์บอลในต่างอันนี้ออยออฟฟิลเลตเพียบนั่งมวยเตียดคอมเพลตช่วยจอยไลค์ชแนลนี้จอยสับสครับนั่งด่ารูปกันดังดำไปแต่ตัวบานในวิดีโอทำไมทำไมพลายพลายชีบันต่อติดจีจงกล้าส้มออกก้นในการโฆษณาวิดีโอนี้ตั้งปิดด้ามหรือหดดาวจอบสมอกุลสมยมเรียบเรียบบ๊ายบาย